আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারারে আরো দুইটা শপ দেখাইমু। লাস্ট ঈদো যেলা দেখাইছিলাম, আঙ্কর প্লাজা দেখাইছিলাম না, ফ্যাশন বাজার খালি দেখাইছিলাম। তো আমি মনে মনে কইরাম তে আর দুইটা আজকে আপনারার লগে আস্তা ফুল শপ ঘুরিয়া আপনারার লগে দেখাইমু। এই ফ্যাশন বাজার আর আঙ্কর প্লাজার মাঝে কিতা কিতা আছে। তো আপনারা দেখতে থাকুক্কা, তারা ঈদর লাগি আরো কত সুন্দর সুন্দর new new collection অকল আনছইন, ড্রেসেস, শাড়ি আর যেটা আছে, ওটা সবটা দেখতে পারবা আপনারা। আমার লগে যদি থাকইন, আমার ভিডিওর লগে যদি থাকইন, আপনারা সবটা আস্তে আস্তে দেখতে পারবা। তো কিতা করতে অইবা, ফুল ভিডিও দেখতে অইবা, দেখিয়া আপনারা সুন্দর সুন্দর nice nice comments and share R like করিয়া যাইবা। তো আপনারার লগে এখন খুঁজে প্লাজার মাঝে আইছি, ওটার মাঝে দেখতে পাররা খুব সুন্দর সুন্দর জিনিস অকল তারা আনছইন ঈদর লাগি। আর তো ওটা তারা কইরা নিউ আইছে ঈদর লাগি। তো নিউ আইছে ঈদর লাগি আমার মনে মনে কইতে আর আপনারার লগে থুড়া দেখাইলাই মনে কিতা কিতা তারা নিউ আইছে। তো দেখতে পাররা যে সুন্দর একটা ড্রেস, ব্ল্যাকর মাঝে গোল্ড কাম করা। আর এখানো সাইডে দেখতে পাররা পিঙ্ক কালার একটা আছে, আর এখানো দেখতে পাররা গ্রে কালার একটা আছে। তো সুন্দর সুন্দর কালারও আছে তারার এটার মাঝে, আর সাইজ অকল আপনারা যে একটা চাইলে একটা পাইবা। তো ইটা যেন আছে, ইটা যারা আমরার কান্দা কাছাত থাকইন, তারা জানরা কুনানো, তারা সবসময় যাইরা দেখরা, তারার কিছু কওয়ার নাই। যারা দূরে আছইন, তারা জানতে অইলে আমারে কমেন্ট বক্সো জানাইবা, আমি আপনারারে অ্যাড্রেস সবটা দিলাইমু। দিলাইলে আপনারাও আইতা পারবা। আর বেশি দিন নাই ঈদর, আস্তে আস্তে শপিং শেষ করি লাউক্কা করিয়া আর ওকে, রেডি অইছে ঈদর লাগি। তো এখানো দেখতে পাররা আবায়া, সুন্দর সুন্দর নাইস নাইস কালারর মাঝে আবায়া, 45 পাউন্ড ইটার দাম। ওলাখান প্রাইসর মাঝে আছে, ভালা আছে, ভালা লাগছে আমার কাছে। সুন্দর নাইস কামর মাঝেও আছে। ইটা কত? ইটা 45 পাউন্ড। ইটা 45 পাউন্ড। তাও দেখতে থাকুক্কা আপনারা আস্তে আস্তে। তো ইখানোর মাঝে তারা যে ড্রেসেস দেখাইরা, কইরা ইটা 35 পাউন্ড বলে। আমার কাছে লাগে দেখুন 35 পাউন্ড। তো এমনি আপনার কাছে লাগের নি ইটা 35 পাউন্ড অইবো করি? আর সুন্দর আছে কটনর মাঝে, সামার টাইমর লাগি ঠিক আছে, ভালা লাগছে। আমি জানি না, বেশি দাম আমার কাছে লাগে 35 পাউন্ড অইলে, আরো 25 পাউন্ড অইলে আচ্ছা ঠিক আছে। ও, 35 টু মাচ অই গেছে, বেশি অই গেছে। তো ইনো তারা কইরা ইতা বলে নায়রা ড্রেস। বাংলাদেশো লাস্ট ঈদর মাঝে সকলর ভিডিও মাঝে নায়রা, টায়রা, কায়রা, কত জাতর ভিডিও মাঝে নাম দেখছি ড্রেসের। তো তারাও কইরা ইটা নায়রা ড্রেস। আর ইখানোর মাঝে কটনর মাঝে শাড়ি আছে, শাড়িও তা পিনতে চাইলে পিনতে পারবা। তো ওটা বললে নায়রা ড্রেসেস। নায়রা, কায়রা, টায়রা, কত জাতর ড্রেসেস নাম বাংলাদেশর মাঝে। আমরা ইউকের মাঝে ইতা হুনছি না, আমরা তো যাই সব খালি ড্রেসেস কিনি। বাট তো ইখানোর মাঝে স্কার্ফ অকল আমরা দেখরাম, আর দেখরাম সুন্দর লাগের, যেটা সুন্দর লাগে রাখি স্কার্ফ আমরা কয়েকটা লইরাম, জানি সবসময় পিনবার লাগি। আর ব্ল্যাক তো আমার যে ভালা লাগিছে, যেটা ব্ল্যাক দেখলে, আর ব্ল্যাক সবটার লগে যায়, যেটা পিনবার ব্ল্যাক আমরা কিছু না কিছু পিন্দি। তো দেখরাম আর কি। ওটা বলে দুবাই স্কার্ফ, তার যে শপর বইন তাইন দেখাইরা, ওটা দুবাই থাকি বলে আইছে। ওটা হিজাব অকল, স্কার্ফ অকল, ওটা তো দেখাইরা কি, তাও কয় দেখাইরা যে আমরা ভিডিও করিলাই। তো দেখরাম। আমি জানি না, আমি যে সময় মাতি ভিডিওর মাঝে বা ভয়েস ওভার করি, কতজনে কইছইন, কইরা আমার মাত আস্তে আস্তে লাগে। আমি যেলা তো নর্মাল মাতি বা জোরে মাতি, ওলানো আমি মাতরাম। ও আমি জানি না, মানষে এখানে কইরা আমার মাত বলে যে আস্তে আস্তে লাগে, আমার গেছে লাগে আমি যে জোরে জোরে মাতরাম। আর কিলাখান মাতিলাই পায়। তো আপনারা ভালা লাগছে নি? আমরা যে প্লাজাত গেছিলাম, প্লাজার মাঝে, ও ফ্যাশন বাজার আইছি, ফ্যাশন বাজার দেখতে পারা। আইছি, তারা বারাত অইছইন, সুন্দর করি হাজাই হাজাইয়া। তো বারাও তুলরাম, দেখতে পারা এখানোর মাঝে মেহেন্দি আর ছুরি আর কিতা যেটা কি ইউজর জিনিস আছে, সকলতা আছে এখানোর মাঝে। তখন হামাই যাইরাম ফ্যাশন বাজার, ফ্যাশন বাজার আস্তা আপনারার লগে শেয়ার করমু। আপনারা দেখউক্কা, লগে থাকউক্কা। তো এখানো দেখতা পাররা কটনর মাঝে লং ড্রেসেস আছে। তো চাইলে আপনারা ইউজ করতা পারবা, ঘরো ফিনতা পারবা, চাইলে বারো ফিনতা পারবা। কটনর মাঝে ড্রেসেস 15 পাউন্ড করি আছে, 22 পাউন্ড। ইটা নাইস কালার আছে, ভালা লাগছে দেখিয়া, সুন্দর লাগছে। সামার টাইমো ফিনলে সুন্দরও লাগবো। আর তো 15 পাউন্ড করি লাগের না, ভালা লাগছে দেখছি আমি, আমরাও আনছি, আপনারাও দেখতে থাকউক্কা। যদি ভালা লাগে আপনারাও আনতা পারবা গিয়া। তা আপনার লাগি ভালা অইবো, যেনে না যে ইউকে ব্লগ যে একটা ভিডিও দেখাইছলা আর ইজি অই গেছে, আপনারা ঘরো থাকিয়া চয়েস করছইন, বা থাকিয়া সব থাকি আনিলাইছইন, কত ভালা লাগছে না নি, কত ভালা লাগে। ইলাখান যেসা মানুষেরও ভালা লাগে দেখতে। আমরা শপিং শেষ অই গেছে ই শপ থাকি, তো আর শপো যাইমু। তো যে কোনো শপো গেলে যে কোনো একটা না একটা আমরা আনি আর কি, ভালা লাগে দেখতে, সুন্দর লাগে। একটা শাড়ি দেখতা পাররা 175, 175 কইছে নাই, তারপরে কইছইন 150 অইলে দিবা। তো আমরা দেখরাম যেনে কিতা করতাম, লইতাম না লইতাম না। তো সুন্দর আছে, কালার নাইস আছে, ভালা লাগছে দেখরাম। আপনারা দেখতে থাকউক্কা, লগে থাকউক্কা। ই শপো সব তো সুন্দর আছে, নাইস নাইস সবতা। আর তারা ভালা প্রাইসও দেইন। তো আপনারা যাইতে চাইলে যাইতা পারবা তারার শপো। তারার সার্ভিসও যে ভালা, যে ফ্রেন্ডলি তারা। তো সুন্দর সুন্দর সবতা দেখি আমরা আস্তে আস্তে শপিং শেষ অই গেছে। করিয়া আমরা আস্তে আস্তে সবতা ঘুরিয়া দেখিয়া আর শপিং করিয়া আমরা ঘরো যাইরাম গি। আপনারার গেছে ভিডিও কিলা লাগছে আপনারা নিশ্চয়ই কমেন্ট বক্সো কমেন্ট করি জানাইবা। আর সকল ভালা থাকবা, সকলরে আরবার ঈদ মুবারক করিয়া আমার ভিডিও শেষ করিলিমু। আর যারা নিউ আইছইন, তারারে যেলাখান এভরি টাইম কই, সকল সময় কই, আমার লগে থাকিও। আমার ভিডিও ভালা লাগলে like, comment, share করিও। আর কিতা কইতাম, কিছু কওয়ার নাই। আর যারা আছইন, তারা আছইন, তারারে অনেক অনেক দোয়া, তারার লাগি অনেক অনেক দোয়া আর ভালোবাসা রইল। নাজ ইউকে ব্লগসর লগে, নাজ ইউকে ব্লগসর লগে সব সময় আপনারা থাকবা। আর আপনারা সুন্দর সুন্দর কমেন্টস করি আমারে আরও ভিডিও করবার লাগি উৎসাহ করবা। আজকে পর্যন্ত সকল ভালা থাকো, খুশি থাকো, ঈদ মুবারক, আল্লাহ হাফিজ, আসসালামু আলাইকুম।